대장암에 좋은 음식들. 대장암은 대장 점막에 생기는 암으로 조기 발견과 예방이 매우 중요합니다. 한의학에선 해독과 기혈순환 개선에 노력합니다. 한방 재료는 단삼, 백봉령, 황기, 영지버섯 등. 영양학적으로는 브로콜리, 의설포라판, 양배추, 당근, 마늘이알리신, 강황이커큐민, 견과류, 개똥쑥, 와송, 무화과, 가지와 청국장, 구기자, 우엉, 초석잠, 유산균 섭취, 올리브기름, 참기름, 들기름, 콩 등 이런 식이섬유와 항산화 식품은 대장 건강과 암 예방에 도움됩니다. 피해야 할 음식은 가공육, 술, 튀긴 음식, 고지방식, 설탕 과다 섭취. 이건 대장암 위험을 높입니다. 생활 습관도 중요해요. 규칙적인 운동, 충분한 수분 섭취, 금연이 필수입니다. 이 음식들 대장암 예방과 관리에 기억하세요.